फ्रेंड्स इधर तलसा फोटो कोप प्रपंच अत्यंत खरीदन सोप दीन ओक वे 2,800 डॉलर्स अंत मन इंडियन करे वे 2,32,839 रूपी सोप नि गोल्ड तो इंका डायमंड पाउडर तो तैयार चेस्तार। फैक्ट नंबर 2 मेरे दि वॉल ऑफ टीयर्स विनारा मनो चाल मंदी वॉल ऑफ ग्रेट चाइना गुरी का वॉल ऑफ टीयर्स उलसा फोटो राल्ल तो उड़ खैद कन्नीटो कटने गोड़ इधी विन विचित्र उजम असल गोड़ इला कटा कारणमेंटे इक्विडर ऐलैंड खैदल की विधि अति क्रूरम शिक्षक वार कषा की गोड़ निचि ऐलैंड एरिया गोड़ निर्मित वर्ल्ड वार टू तरह खैदी गवर्नमेंट बलवंतार वार चेत रागलगोटी गोड़ कटिचार इला गोड़ कटेटपुर एंतम खैदी तिबाट चस्ते वाली चंपकूलो अला कोई वंदल मंद प्राणा पोयायट इला दी वॉल ऑफ टीयर्स पेर वे। फैक्ट नंबर 3 फोटो कम्मा पेर प्रेमिला लॉल अम्मा एम चेसीदे तन फ्रेंड की सरप्रेजा प्रांक प्लां आ प्रांक तन फ्रेंड नीरग गली अने फ्रेंड इंटर रागने डोर सैड नि सड़न वे भयपड़ता का जरिंदी अदेदे अम्मा सड़न डोर सैड नीचे भयपड़ता बैठक रहा तन फ्रेंड सड़न भयपड़ एवरो राबरी चेयड़ा वच्चार तन पाकेट गन तो कंगर का शूटा अम्मा आ तरवा वाल फ्रेंड एवर चूसे वरकू तन प्रमील वैंने अम्मा हास्पल्लो लप स्पाट चलत अम्मा। फ्रेंड्स नेक्स्ट फैक्ट विने मुझे जस्ट लाइक एंड सब्सक्राइब सपोर्ट कावाली फर्स्ट टाइम ना चैनल चूसा वारे सब्सक्राइब तपकड़ा चयी। फ्रेंड्स फैक्ट नंबर 4 मैं चूसा कदा एवरना चनपोन वारी अंत्यक्रीय के वेली इंटर वच्चन मन पेदवा इंट बैठने स्नान लपल्ल के रम्मार कदा दी कारणमेंटोसा चला डेंजर डिजीज़ तो चलने वार मन चनपोन तरवा कोई रकल रोग कारक बाडी मोतम चुट्कू उ डेड बॉडी चूडा की वे वार वैरस वे झान्स उठायानी इलावा स्नान बैठने से इंटे रावाल अटार। फैक्ट नंबर 5 विजय एंटोनी बिच्चगाड़ मूवी एंत हिटो मन अंदर तेलिसिंदे आ मूवी तोने विजय एंटोनी गुर्तिंपु वच्चिंदि बागा चाला मंदी अनुकुंटारु विजय एंटोनी तन स्टार्टिंग कैरियर नुंचि हीरो अनि अनुकुंटारु कानी निजानिकि विजय एंटोनी स्टार्टिंग कैरियर म्यूजिक डायरेक्टर गा स्टार्ट चेसाडु इदि मीकु तेलुसा फस्ट इंडियन म्यूजिक डायरेक्टर गा कैनिस गोल्डन लायन अवार्ड अंदुकुन्नाडु 2009 संवत्सरंलो अंदुकुन्नाडु विजय एंटोनी ए सांग कंटे नाकमुख सांग की अवार्ड अंदुकुन्नाडु इदे अतन फस्ट अवार्ड गोल्डन अवार्ड लायन अवार्ड। फैक्ट नंबर 6 मीरु एप्पुडैना अनुकुन्नारा ओक ग्लास पीस लो कूडा डेटा नि स्टोर चेयोच्चा अनि इदि रियल गा चेस्तारु ओक यूनिवर्सिटी वाळ्ळु दीनि गुरिंचि कोंतमंदिकि तेलुसु इंकोंतमंदिकि तेलियदु असलु डेटा स्टोर एंदि इला ग्लास पीस लो एला स्टोर चेसारो तेलुसुकुंदाम डीटेल गा सीरीज डीवीडीस लो स्टोरेज नि ऑप्टिकल स्टोरेज मीडिया अनि अंटारनि अंदरिकी तेलुसु इंदुलो ई ग्लास स्टोरेज नि दीनिनि 5D ऑप्टिकल स्टोरेज अनि कूडा अंटारु ఇది కూడా అందరికీ తెలుసు। రీసెంట్ గా యుకే లో ఉన్న సౌత్ పోర్టన్ యూనివర్సిటీ వాళ్ళు ఒక కొత్త మెథడ్ ఎంటెంట్ ఒక లేజర్ ని యూజ్ చేస్తూ గ్లాస్ లో ఫ్యూజర్ సిలికాన్ డేటా ని రైట్ చేయగలరని ప్రకటించారు। నిజానికి ఇది ఇప్పుడు స్టార్ట్ అయినది కాదు దీనిని మొదట్లో డిమోన్స్ట్రేషన్ 2013 లోనే చేశారు అప్పటి నుండి దీనిపైన మైక్రోసాఫ్ట్ రీసెర్చ్ లో ప్రాజెక్ట్ సిలికా అనే పేరుతో కొందరు ఇంజనీర్స్ దీని మీద వర్క్ చేస్తున్నారంట। వీటిని సూపర్మ్యాన్ మెమరీ క్రిస్టల్స్ అని కూడా అంటారు। ఇలా ఎందుకంటారంటె ఫ్రైడీ క్రిస్టల్ టెక్నాలజీ లాంటిది 1978 లో వచ్చిన సూపర్మ్యాన్ లో కూడా ఉంటుందంట ఇలా అందుకే దీనిని సూపర్మ్యాన్ మెమరీ క్రిస్టల్స్ అని కూడా అంటారు। దీని ఒక వర్కింగ్ ప్రాసెస్ గురించి మాట్లాడితే డేటాని రైట్ చేయడానికి ఒక ఫెమ్టో సెకండ్ లేజర్ ని ఇన్వాల్వ్ చేయాల్సి వస్తుందంట। గ్లాస్ లో డాట్స్ లాగా ఒక డాట్ దగ్గర ఈ లేజర్ అనేది పల్స్ ని ప్రతి ఫెమ్టో సెకండ్ పంపుతుంది। ఈ లేజర్ పల్స్ వల్ల ఒక చిన్న 3D స్ట్రక్చర్ అనేది ఫామ్ అవుతుంది దానినే ఓక్సల్ అని అంటారు। ప్రెజెంట్ మైక్రోసాఫ్ట్ ఒక లేయర్ లోనే హండ్రెడ్స్ ఆఫ్ వోక్సెల్ ని క్రియేట్ చేయగలుగుతారంట। అసలు గ్లాస్ పీస్ లో ఎంత డేటా టెరాబైట్స్ ని స్టోర్ చేస్తుందో తెలుసా 360 టెరాబైట్స్ అంత డేటా ని స్టోర్ చేస్తే పాజిబిలిటీ ఉందంట। దీనిపైన మైక్రోసాఫ్ట్ ఒకటి కాదు సెగెట్ లాంటి కంపెనీస్ కూడా వర్క్ చేస్తున్నాయి। ఫ్యాక్ట్ నంబర్ 7 ఈ ఫోటోలో కనిపిస్తున్న అమ్మాయి పేరు ఎలా ఆర్పర్ ఈ అమ్మాయికి తనకుండే రేర్ ఆర్థోమెటిక్ కండిషన్ తో పుట్టడం వల్ల తన ఒక ముఖాలు అనేవి వెనకల బెండై ఉంటాయి ఈ కండిషన్ ని కాగ్నిగెంటల్ రేన్ గేను రిక్వైరెటమ్ అని అంటారు। ఇది చాలా రేర్ కండిషన్ ప్రపంచంలో ఒక 10 మందికి లావుతుందంట। ఇలా నాలుగు కాళ్ళతో నడుస్తూ ఉంటే అందరూ తనని క్యామెల్ లాగా ఉందని
క్యామెల్ అని పిలుస్తారంట నెక్ నేమ్తో. అయినా కూడా తను ఇంత కూడా ఫీల్ కాదంట. ఫ్యాక్ట్ నెంబర్ 8, దయ్యాలు కట్టించిన గుడి గురించి మీరు ఇప్పుడు నన్ను విన్నారా? ఇది నిజం కట్టించారు. ఇది ఎక్కడ అంటే కర్ణాటకలోని బొమ్మోర గ్రామంలో సుద్దేశ్వర ఆర్ శివాలయం ఉంది. ఆ ఆలయాన్ని కొన్నేళ్ల క్రితం దయ్యాలు నిర్మించాయని ఆ గ్రామ ప్రజలు చెప్తూ ఉంటారు. కానీ ఇది నిజంగా జరిగింది, నిజం కట్టారు. పూర్వం ఆ గ్రామంలో దయ్యాలు బెడత ఎక్కువ ఉందంట. వాటి బారి నుంచి తప్పించుకోవడానికి ఆ గ్రామ ప్రజలు ఒక మాంత్రికుడితో సాయంతో ఒక శివాలయం నిర్మించారు. దయ్యాలు ఆ గుడిని ధ్వస్తం చేయడంతో వాటిపై కోపించుకున్న మాంత్రికుడు వాటిని బంధించాడంట. దీంతో దయ్యాలు తమను విడిచిపెట్టాలని వేడుకోవడంతో ధ్వస్తం చేసిన ఆలయాన్ని ఎలా ఉందో అలా చేయాలని కోరుకున్నాడంట మాంత్రికుడు. ఆ గ్రామాన్ని వదిలి వెళ్ళాలని మాంత్రికుడు ఆదేశించాడంట దయ్యాలని. దీంతో ఆ దయ్యాలు రాత్రికి రాత్రియే గుడిని తిరిగి నిర్మించాయంట మళ్ళా. కానీ ఆ గుడిపై దేవుడు బొమ్మలు కాకుండా దయ్యాల బొమ్మలు నిర్మించి శివలింగాన్ని ప్రతిష్ఠకుండానే వెళ్ళిపోయాయంట. కొన్నేళ్లకు ఒక బావిలో శివలింగం కనిపించడంతో దాని ప్రజలు గుడిలో ప్రతిష్ఠించి పూజలు చేస్తున్నారంట ఇప్పుడు అక్కడ. ఫ్యాక్ట్ నెంబర్ 9, నిద్రపోయేటప్పుడు సెల్ ఫోన్స్ పక్కన పెట్టుకున్నట్లయితే మన రేడియేషన్ గురే అవకాశం ఎక్కువ ఉంటుందంట. అందువల్ల రాత్రి నిద్రపోయేటప్పుడు మన మొబైల్స్ని మన కాస్త దూరంగా ఉంచి పడుకోవాలి. ఫ్యాక్ట్ నెంబర్ 10, సాధారణంగా ఉత్తర యూరోప్లో వర్షం పడే వాతావరణం ఉంటుంది. అక్కడ వర్షం బాగానే పడుతుందని మనందరూ తెలుసు కదా. కానీ నిజానికి ఎక్కువ వర్షం పడే ప్రాంతాల్లో మాత్రం యూరోప్ లేదు. భూమి మీద రేఖ దగ్గర ఎక్కువ వర్షం పడుతుందంట. సంవత్సరానికి 3,000 మీటర్ల వర్షంతో కొలంబ భూమిపై అత్యంత వర్షం పడే దేశంగా ఉంది. దీని తర్వాత సావుటం దేశం ఉంది. వర్షం ఎక్కువ పడడంతో ఈ ప్లేసెస్ చూడడానికి ఎక్కువ మంది టూరిస్టులు వస్తారంట. ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చితే ఒక లైక్ అండ్ ఒక సబ్స్క్రైబ్ చేయండి.